ఒక పాట విందాం. బురదా నుండి బువ్వను తీస్తే కమ్మాగుందని తిన్నరు. బురదా బట్టల రైతును చూసి దూరంగుండని అన్నారు. చెమట చుక్కల చదువుతో పుడమి పురుడు పోసుకున్నది. కంటి పాపల కావలిలోని పంట రాసి నేలకొన్నది. వందనాలు రైతన్నానికి వందనాలన్నాని రెక్కాడకుంటే బుక్కెడు పువ్వే లేదన్నా. వందనాలు వందనాలు వందనాలన్నా రెక్కాడకుంటే బుక్కెడు పువ్వే లేదన్నా. మట్టితో పతిగాడ జోడెట్ల జతగాడ మండు పెండల నీడ అతియంపుల జాడ పునాసవన కూడా ఈ సంగి చెలిగాడ పసి మొక్కలు వాడ నికి ఎదురు చూడ నీ జీవితమంతా కవిలే ములకడని. నీ జీవితమంతా కవిలే ములకడని. ఊపిరున్నంత వరకు పొలేవు నేలను దిలి. ఊపిరున్నంత వరకు పొలేవు నేలను దిలి. వందనాలు రైతన్నానికి వందనాలన్నా వందనాలు రైతన్నానికి వందనాలన్నా అల్లి పిల్లలు తోడు కైకూలి పనివాడు అజిచ్చు తీడ పీడ కతి మందులయాడ గుర్తు మడిచిన వాడ సుఖ మెరుగానోడ పొరిమేర దాటనోడ పొదరేయి ఉండెనోడ ఈ బాడి పంపరే నిజాసరి శ్వాసే. ఈ బాడి పంపరే నిజాసరి శ్వాసే. వందనాలు రైతన్నానికి వందనాలన్నా రెక్కాడకుంటే బుక్కెడు పువ్వే లేదన్నా. వందనాలు రైతన్నానికి వందనాలన్నా రెక్కాడకుంటే బుక్కెడు పువ్వే లేదన్నా. అన్నదాతకు సలాం పెడుతుంది సంగారెడ్డి గడ్డ. దుక్కి దున్ని బుక్కడు పువ్వ పెడుతున్నటువంటి రైతన్నకి సల్యూట్ చేస్తా ఉంది ఎర్ర జెండా. అలాంటి ఎర్ర జెండా వెలుగులు మనకేది ఎర్ర జెండానే లేకుంటే. ఎర్ర జెండా లేకుంటే మా హక్కుల కడివి. ఎర్ర జెండా లేకుంటే ఈ దేశంలో అడిగ తోడేవాడు. ఎర్ర జెండా లేకుంటే కార్మికులకి రక్షణ కడివి. ఈ కూలీలకి రక్షణ కడిది, రైతులకి రక్షణ కడదని ఎర్ర జెండా యొక్క గొప్పతనాన్ని మన శివనోట అయినవి పాట ద్వారా. ఆ టైంలో ఓకే తీసుకో సుమంత్ జాగ్రత్త తీసుకో. ఓకే ఓకే ఓకే. వెలుగులు మనకేది ఎర్ర జెండనే లేకుంటే. చీకటి మిగిలేది మార్క్సిస్టులు లేకుంటే.